閣來看土耳其私人結假酒的事件，已經造成至少133個人死亡。因為土耳其現任的穆斯林總統埃爾多安哦，共酒稅提懸70%，民眾為著欲省錢，就去向私人買酒，結果造成嚴重的傷亡。 Bu kaç lira abi? O kaç, 30 içtik mi? 570. Ben sen istemiyorum abi. 人客共這罐無夠350毫升的威士忌提起來看，問頭家介紹，聽著了，閣共囥轉去。佇咧歐洲國家定定看著的拉克酒，佇咧土耳其賣價錢比人懸三倍。原本生產的成本是台票324箍，佇遮加特別消費稅，抑閣增值稅，價錢變做台票900箍，敢若稅金就欲加70%。 İnternet üzerinden etil alkol alıp, etanol alkol alıp kendileri yapmaya çalışıyorlar. Bunun da ayarını tutturamadıkları için de vatandaş zehirleniyor. 安卡拉當局講，今年佮今全國因為啉假酒中毒死亡的案件超過100例，誠濟消費者因為通膨錢變薄，無才調買遮爾貴的酒，就家己結酒來啉。 De o tanıdığın yerden, güvendiğin yerden alıyorsun. Onda bir şey yok. Ya da dozunu kaçırmayacaksın, iyi ayarlayacaksın. Yani gramı gramına koyacaksın. 有人是買私酒來啉，毋過有可能啉著甲醇。 Bir çocuk için, küçük bir çocuk için 20 ile 30 mililitre arasında metil alkol öldürücü bir dozdur. 啉假酒死亡的案件愈來愈濟，警方佇咧包括伊斯坦堡佮安卡拉十幾個省，查著幾若萬公升的私酒，佮幾若十台蒸餾機，官員也講掠著幾若個人，毋過假酒猶原誠嚴重。全力反酒的穆斯林總統埃爾多安，佇進前就講欲進一步對婚酒扣稅。專家佮業者認為，酒的價數起價是因為貨幣波動、通膨嚴重，抑閣稅收愈來愈懸。這馬酒貴，誠濟民眾就去買私酒，毋過也付出啉了身體無好的代價。公視新聞吳文玲編譯。